మీకు కనిపించే మరియు కనిపించని ప్రతి సృష్టి దేవుడు చేసిందే. భూమి ఆకాశములు, పరలోకము, దేవదూతలు, జీవులు, జంతువులు, పక్షులు, చెట్లు అన్నీ ఆయనే చేశాడు. కానీ ఆయన చేసిన సృష్టి అంతటిలో అత్యంత సుందరమైనది, అత్యంత విలువైనది, అత్యంత ప్రియమైనది ఏంటో తెలుసా? అది నువ్వే. గమనించండి, అంతా ఆయన నోటితో చేసుకున్నాడు, నిన్ను మాత్రం తన చేతితో చేశాడు. అన్నిటికీ ఒక పోలికనిచ్చాడు, నిన్ను మాత్రం తన పోలికలో చేసుకున్నాడు. అంతటిని సృష్టిలాగే ఉంచాడు, నిన్ను మాత్రం కుమారునిగా కుమార్తెగా మార్చుకున్నాడు. ఎందుకో తెలుసా? ఆయనకి నువ్వంటే ప్రాణం కాబట్టి. అందుకే తన ప్రాణాన్నే నీ కోసం పెట్టాడు. ఆయన ప్రేమని మర్చిపోకునేస్తామా?